హాయ్ ఫ్రెండ్స్, ఈరోజు మనం మైక్రోవేవ్ ఓవెన్ ఎలా క్లీన్ చేసుకోవాలో తెలుసుకుందాం. హాయ్ వ్యూయర్స్, నమస్తే. దిస్ ఇస్ రమా డాజ్లర్స్. నా వీడియోస్ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. ప్లీజ్ ప్రెస్ బెల్ ఐకాన్ ఫర్ మోర్ నోటిఫికేషన్స్. థ్యాంక్ యూ. ఈరోజు మనం మైక్రోవేవ్ ఓవెన్లో ఉన్న డస్ట్ని ఎలా క్లీన్ చేసుకోవాలో తెలుసుకుందాం. దీనికి ఒక లెమన్ కావాలి, ఒక గ్లాస్ వాటర్ తీసుకుందాం, మైక్రోసేఫ్ బౌల్ ఒకటి తీసుకోవాలి. ఈ వాటర్ని ఈ మైక్రోసేఫ్ బౌల్లో వేసి ఈ కట్ చేసుకున్న లెమన్ పీసెస్ని ఆ బౌల్లో వేయాలి. నేను ఐఎఫ్బి కన్వెక్షన్ 20 లీటర్స్ కన్వెక్షన్ చూపిస్తున్నాను. ఏ ఓవెన్ అయినా సరే మీరు ఇలాగే క్లీన్ చేసుకోవచ్చు. ఇప్పుడు ఈ డస్ట్ అంతా చూసారు కదా, దీన్ని మనం క్లియర్ చేసుకోవడానికి ఇప్పుడు ఆ లెమన్ వాటర్ ఉన్న ఆ బౌల్ని ఓవెన్లో పెట్టాలి. ఇప్పుడు డోర్ క్లోజ్ చేసి మనం టైం సెట్ చేసుకోవాలి. నేను 2 minutes టైం సెట్ చేస్తున్నాను. ఈ టైం 2 minutes సెట్ చేసిన తర్వాత నేను స్టార్ట్ చేశాను. ఆ బౌల్ ఆ ఓవెన్లో రొటేట్ అవుతూ ఉంటుంది. ఈ వాటర్లో లెమన్ వేయడం వలన సిట్రిక్ యాసిడ్ అందులో కలుస్తుంది. దీనివలన మన ఓవెన్ శుభ్రపడుతుంది. నేను ఐఎఫ్బి 20 లీటర్స్ కన్వెక్షన్ చూపిస్తున్నాను. మీరు ఏ ఓవెన్ అయినా సరే ఇదే మెథడ్లో క్లీన్ చేసుకోవచ్చు. 2 minutes అయిపోయింది. నేను ఆ బౌల్ని ఓవెన్లోంచి తీసేస్తున్నాను. ఇప్పుడు ఆ బౌల్ని పక్కన పెట్టుకొని మనం ఆ బౌల్లో ఉన్న లెమన్ వాటర్ ఈ రెండిటితోటి క్లీన్ చేసుకోవచ్చు. తర్వాత శుభ్రమైన నీటితో క్లీన్ చేసుకుంటే సరిపోతుంది. ఈ ఓవెన్లో ఆ ప్లేట్, గ్లాస్ ప్లేట్, ఆ ప్లేట్ కింద ఒక స్టాండ్ ఉంటుంది. ఆ రెండింటిని మీరు తీసి పక్కన పెట్టుకోండి ఇది క్లీన్ అయ్యే వరకు. ఈ గ్లాస్ ప్లేట్ని మనం బయట క్లీన్ చేసేసుకొని బాగా డ్రై చేసుకొని ఓవెన్లో పెట్టుకోవచ్చు. చూసారు కదండి నేను ఎలా క్లీన్ చేస్తున్నానో. మనం తరచుగా ఇలా క్లీన్ చేసుకోవడం వలన మన హెల్త్కి కూడా చాలా మంచిది. క్లీన్ చేయకుండా అలాగే వాడడం వలన బ్యాక్టీరియా, ఇన్ఫెక్షన్స్ ఇవన్నీ సోకుతూ ఉంటాయి. కాబట్టి మనం ఎప్పటికప్పుడు ఓవెన్ని క్లీన్గా ఉంచుకోవాలి. నేను అంతా క్లీన్ అయిన తర్వాత ఒక డ్రై క్లాత్ కానీ డ్రై పేపర్ కానీ తీసుకొని ఓవెన్ అంతా శుభ్రంగా తుడిచేయాలి. అది పూర్తిగా డ్రై అయింది అనుకున్న తర్వాత మనం ఆ గ్లాస్ ప్లేట్ని, స్టాండ్ని అందులో మళ్ళీ ఫిట్ చేసుకోవాలి. ఈ ఫిట్ చేసుకునేటప్పుడు అది జాగ్రత్తగా దాని ఎప్పుడు ఎలా ఉంటుందో అలాగే ఫిట్ చేసుకోండి. ఇప్పుడు క్లీనింగ్ అయిపోయింది. ఓవెన్ కూడా డ్రైగా అయిపోయింది. నేను ఆ గ్లాస్ ప్లేట్ స్టాండ్ని కూడా ఫిట్ చేశాను. ఇప్పుడు చూడండి ఓవెన్ చాలా నీట్గా ఉంది. ఇలా మనం వీక్లీ వన్స్ చేసుకుంటే మన ఓవెన్ చాలా నీట్గా కొత్త దానిలా ఉంటుంది. థ్యాంక్ యూ. నా వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. లైక్ మై ఛానల్ అండ్ షేర్ మై ఛానల్.